అందరికి నమస్కారం. ఈరోజు మనం నవంబర్ 1 నుంచి 3 వరకు 3 days నేషనల్ బుక్ ఫెస్ట్ వాళ్ళు తెలుగు నుంచి గోంది అనువాదానికి వర్క్షాప్ అనేది పెట్టడం జరుగుతుంది. ఇక్కడ WCD డిపార్ట్మెంట్ అండ్ ఆల్సో ITD ఆధ్వర్యంలో ఇది నిర్వహిస్తున్నాము. ఇది సో 16 బుక్స్ ఏవైతే పిల్లల కోసం మనము తెలుగు లాంగ్వేజ్ లో రాస్తున్నాము, ఇక్కడ అందరూ చూస్తూ ఉన్నాము. సో ఈ బుక్స్ ని కూడా మనము గోందిలో ట్రాన్స్లేట్ చేయడం జరుగుతుంది. అండ్ ఒక 20 బుక్స్ మనము ఇంగ్లీష్ హిందీ లాంగ్వేజ్ నుంచి తెలుగు అనువాదం కూడా చేయడం జరుగుతుంది ఇక్కడ ఈ 3 day వర్క్షాప్ లో. అండ్ ముఖ్యంగా ఈరోజు వర్క్షాప్ పెట్టడం కారణం ఏంటంటే మన దగ్గర ఇక్కడ సుమారుగా 4 లక్షలు కూడా గోంది మాట్లాడే జనాలు ఉన్నారు. కాకపోతే వాళ్ళ భాషలో మనకి లిటరేచర్ అనేది చాలా తక్కువ ఉంది ఇక్కడ. అండ్ లిటరేచర్ ఒకటి లేదు, రెండోది ఇక్కడ వాళ్ళ సంస్కృతి కానీ సాంప్రదాయాలు కానీ వాళ్ళ చరిత్ర కానీ లేకపోతే వాళ్ళలో ఉన్న చిన్న చిన్న కథలు కానీ ఈ గేయాలు కానీ అవన్నీ కూడా ఏవి కూడా మనకి ఇంకా కూడా లిటరీ ఫామ్లో ఎక్కడ కూడా రాలేదు. సో అవన్నీ కూడా లిటరీ ఫార్మాట్లో తీసుకురావాలి, అవన్నీ కూడా బుక్స్ అనేది గోంది భాషలో రావాలి అనేది ఇట్స్ ఏ స్మాల్ స్టార్ట్ లాగా తీసుకుంటున్నాం. ఇది నేషనల్ బుక్ ఫెస్ట్ వారు ఈరోజు ఇక్కడ రావడం జరుగుతుంది. ఇక్కడ వర్క్షాప్ వచ్చి మోహన్ గారు అండ్ చిన్న వీరభద్రు గారు ఇక్కడ మీ అందరూ కూడా ఇక్కడ పరిచయం ఉంది. ఇక్కడ హీ వాజ్ వర్క్ హియర్ అండ్ హీ ఈజ్ రిటైర్డ్ యాజ్ అన్ IAS ఆఫీసర్ అండ్ డైరెక్టర్ స్కూల్ ఎడ్యుకేషన్ అని కూడా. సో వీరందరూ కూడా ఇక్కడ వచ్చి ఇక్కడ ఎవరైతే మన ట్రాన్స్లేటర్స్ ఉన్నారో వీళ్ళందరూ కూడా వాళ్ళని ట్రైన్ చేసి వాళ్ళని ఇన్స్పైర్ చేసి గోంది లాంగ్వేజ్లో ఎక్కువ లిటరేచర్ రావాలి. అండ్ అవన్నీ కూడా మనము రిటర్న్ ఫార్మాట్లో అవన్నీ కూడా ఇవి అన్ని స్టోరీస్ అని కూడా మనం క్యారీ ఫార్వర్డ్ చేయాలని ఉద్దేశించి ఇది ప్రధానంగా మన ITDA ప్రాజెక్ట్ అధికారి గారు, అట్లానే ఇక్కడ గతంలో జిల్లా కలెక్టర్గా పనిచేసి ప్రస్తుతం తెలంగాణ ప్రభుత్వంలో ఉమెన్ డెవలప్మెంట్ కమిషనర్గా ఉన్నటువంటి విజయ దేవరాజన్ గారు వారిద్దరి ప్రోత్సాహంతో వారి సహకారంతో NBT చేపట్టిన 3 కార్యక్రమం. దీనిలో బయట నుంచి కొంతమంది రచయితలు బాల సాహిత్యంలో కృషి చేస్తున్న ప్రసిద్ధ రచయితలు రిసోర్స్ పర్సన్స్గా వచ్చారు. ఇక్కడ స్థానిక బోర్డు రిసోర్స్ పర్సన్స్ పుస్తకాల అనువాదం కార్యక్రమాల్లో పాల్గొంటారు. మంచి శుభ ప్రారంభం. రానున్న రోజుల్లో గోండిలోకి దేశ సాహిత్యం నుంచి విదేశ సాహిత్యం నుంచి అత్యుత్తమ గ్రంథాలు అనువాదం రావాలని, అనువాదం అయితే ముందు విదేశీ భాషల్లోంచి దేశ భాషల్లోంచి పుస్తకాలు గోండిలోకి వస్తే అవి చదువుకుని గోండి విద్యార్థులు రచయితలుగా మారి రేపొద్దున వారి అనుభవాల్ని గోండి భాషలో రాసుకుంటే బయట ప్రపంచానికి గోండి సంస్కృతి గురించి గోండి అస్తిత్వం గురించి తెలుస్తుంది అని మేము నమ్ముతున్నాం. అటువంటి ఇది ఒక చాలా సుదీర్ఘకాలం జరగవలసిన ఒక ఉద్యమ స్థాయిలో జరగవలసిన కార్యక్రమం. దాన్ని మరి NBT వారు ITDA వారు ఈ విధంగా కోరుకోవడం చాలా చాలా శుభాభం. మీరు కూడా పాత్రికేయ మిత్రులు మీడియా నుంచి కూడా ప్రజల్లో ఈ విధమైన అవగాహన సంస్కృతి ఆచార వ్యవహారాలని సాహిత్య రూపంలో వ్యక్తం చేయడం అవసరం అనే ఒక ఇది ఇస్తే బాగుంటుంది. అలాగే మీ యాజమాన్యాలకు కూడా నా వైపు నుంచి ఒక కోరిక ఏమిటంటే మీ పత్రికల్లో ఒక పేరా అయినా ఒక కాలమైనా టు స్టార్ట్ విత్ ఆదిలాబాద్ జిల్లాలో సర్క్యులేట్ అవుతున్నటువంటి ప్రధాన పత్రికల్లో ఒక్క కాలమైనా గోండిలో రాయటం మొదలు పెడితే ఇట్ డజంట్ కాస్ట్ మచ్. ఒక కాలం ఒక యాడ్ స్పేస్ అంతా ఒక గోండి కవితనో కథనో ఏదో రాయటం మొదలు పెడితే నెమ్మదిగా రేపు గోండిలోనే పత్రికలు ఇక్కడ వచ్చే రోజు రావాలని కోరుకుంటున్నాం. మీరు ఇంత సహకారంతో NBTకి ముందుకు వచ్చి ఈ వార్తల్ని ప్రపంచానికి చేరవలసింది. నేషనల్ బుక్ ట్రస్ట్ ఇండియా, ఉమెన్ అండ్ చైల్డ్ వెల్ఫేర్ తెలంగాణ, ITDA కలిపి నిర్వహిస్తున్న ఈ కార్యశాలలో నూతన విద్యా విధానం ప్రకారం ఏర్పాటు చేసిన విధంగా పిల్లలకు వాళ్ళ మాతృభాషలో పుస్తకాలు అందించాలన్న ఉద్దేశంతో గోండి భాషలో ఆ పిల్లలకి పుస్తకాలను అందించాలన్న ఉద్దేశంతోనే ఈ కార్యశాల ఏర్పాటు చేసి 16 పుస్తకాలు మొదటగా తెలుగు, ఆంగ్లం, హిందీ నుంచి గోండి భాషలోకి వస్తున్నాయి. ఆ తర్వాత ఇదే కార్యశాలలో మరో 20 పుస్తకాలు హిందీ, ఇంగ్లీష్ నుంచి తెలుగులోకి వస్తున్నాయి. అందుకు ఊట్నూరు వేదికగా కావడం అంటే కొమరం భీం నేల వేదిక కావడం సంతోషంగా ఉంది. నమస్కారం.